তো 10 দিন নিলায়গি রে বাবা। মাগফিরাতর 5 দিন গেছেগি, আর রইছে 15 দিন। এখন তো আবার 15 দিনও নাই, এখন তো 28 আর 29 অয়, ফেব্রুয়ারি মাসর লাখান অইগেছে। ইয়া আল্লাহ, আমার গাড়ি তো বন্ধ বে। রইদো কিবা জ্বলের, গাড়িটার কিতা অবস্থা, ওরা লাগে মানুষ বুঝতাম অইব তো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, কিতা রে পুত? আপনারে পাইছি, ভালা অইছে। কিতা বেটা? কিতা আপনার গাড়ি বন্ধ ঠিকরাইছিলা না নি? অয়, অয়। ইয়াল্লা রে বাচ্চা, কিতা মনে অইলো আমার মাইর চুটটা সাইটিয়ার। হে? কিতা কস বেটা বে? হাছা কইলি নি বে? ইন্না লিল্লাহি, কিতা কস বেটা বে? হাছা কইলি নি বে? আমার গাড়ি ঠিক আছে। এ বেটা, এ যা বে, ডাক্তারখান লইয়া আয় বে। ও, আমি স্যার, আমি স্যার। এ, ইগু তো গরুর ডাক্তার নায় বে। ইগু মাইনষর ডাক্তার বে, সুরত রে বে। লইয়া, ইগু পশুর ডাক্তার। ও সুরত রে বে, সুরত রে লইয়া আয় রে বা। তাহলে লইয়া আইতাম। ওই, ও, যা রে বা। আমার গাড়িটার কিতা অইছে রে? তোর জামাই আর দিবে এবলা পৌঁছাই। হ্যাঁ? এ, সাইদ ভাই, আজান পড়বো কোন সময়? বে, ইফতার করতাম না নি? এবেদা 12টা অইছে রে ভাই, আরো আধা দিন রইছে, ইফতার করবে নে, আল্লায় রোজা রাখাইবা, ইফতার করতে পারবে, সময় আছে। এ ভাই, ইদ আইবো না নি, কয়দিন বাদে আমরা খাবার কিনবো না নি? ওই, কিনমু, ইদ আইওর, মজা করমু নে তো ভাই মিলিয়া। আচ্ছা ভাই, তাই বাড়িতে কি জন আব্বাই ঢুকাইবা? ও, আসো ভাই, চলো মারবা। আসসালামু আলাইকুম, স্যার। আসসালাম। আলামিন নি বেটা? ও আচ্ছা, আছি। তোমার উদ্দেশ্যে যাইরাম রে বা, তোমার বাড়ি। ও, স্যার, পৌঁছাইন কিতা? ওটা ভাতিজা, একটা বিপদে পড়িয়া তোমার গেছে আইছলাম রে বা। কিতা আছে? আমার গরুটা নানি অসুস্থ রে বা, ও আনিয়া ডাক্তার দেখাইছলাম। ও ডাক্তার তো বাক্কা টেকা লাগে রে বা, আমার 1500 টেকার দরকার রে বা চাচা। আমারে দিলাও না খানি অগুইনতা, আমার মুরুগ আছে, চাও বাচ্চাইন লগে আছে, অগুইনতা বেচিয়া তোমারে দিলাইমু রে বা চাচা। কিতা অইছে বা চাচা, গরু রাখতা দিন দেখলাম নু বালা, কইলা দুধ দুধ দের, দুধ খাইরায়। দিছলাম ভাতিজা বন্ধ। দিয়া হঠাৎ করি দেখা যায় গাইয়ে সাইটিয়ার, ও আমার ভাতিজায় খবর কইছে, দৌড়ে গিয়া আনছি। আনিয়া না ডাক্তারও দেখাইছি। অখন দেখবা পয়সা তো নাই। গরিব মানুষ রোজা মাইয়া দিন তো বড় কষ্টে দিন যার রে বা। ও আইছি তোমার গেছে 1500 টেকা, ডাক্তারে দেওয়া লাগে 1200। 1500 টেকা আমারে দিলাইলে রে বা, তো আমি অখান থাকি খুলিয়া উঠি গেলাম, আমার গাড়িটা যদি বাঁচে রে বা ভাতিজা। আর মুরুগ বেচিয়া নানি, মুরুগ আছে আমার কয়েকটা, বাচ্চা কাচ্চা লগে আছে, অগুইন বেচিয়া তোমারে দিলাইমু রে বা। আচ্ছা রে বা চাচা, এমন সময় খালি অইলে আমারও আত খালি, আর ইলা তো তুমি কুনদিন ইলা চাও না আমার গেছে রে বা চাচা। তোমার চাচার ঘরো জানি লিডার একজন, খালি হুনলাম দিরা মানষরে 100 কেজি, 500 কেজি চাউল ডাইল, তাইন তোমারে দিন না নি? আর কিতা কইতে রে বাবা, হুন, ইতা মাতিয়া লাভ নাই, ভাই আমার, চাচার ঘরর ভাই, হে মানষর লাগি ঠিক আছে, আমার লাগি কিচ্ছু নাই রে, আমি তার গেছে যাইতাম না, তার গেছে আমার চাওয়ার মতো কিচ্ছু নাই, তে রিলিফর লগে আমি রিলিফ আনতাম গিয়া, বুঝছস? ও তো অইলো গি হালত আমরার। আচ্ছা, চাচা, তে কিতা করবা? নিজর গাল, নিজর চর। আল্লায় তো আর নিছইন গি রোজা। অয় বাবা। কয়দিন রইছে? অয়, অয়। দিব কি? অয়, অয়। আচ্ছা, তে আমার গাইর দুধ খাওয়াইও। আচ্ছা, চাচা, খাইবায় নে, খাইবায় নে রে বা। দোয়া করিও রে বা। দোয়া করিও। দোয়া করিও রে বা, চাচা। আচ্ছা, চাচা, দোয়া করিও রে বা। আমার গাইটাও আছে, তুমি দোয়া খাইবায় রে বা। আল্লাহ, আচ্ছা, আচ্ছা, আল্লাহ, ইনশাআল্লাহ। তুমরারে হায়াত দেউক রে বা। ভাতিজা, দোয়া করিও। ওই রে, কত বছর চালাইলাম গরুর লাগি, আমার গরুটা মরি গেল রে আল্লাহ। জামাইয়ের দিন আমার বাচ্চা কাচ্চা লইয়া কই যাইতাম। পাঁচটা দিন আমার গরু যে কষ্ট করলো রে বা। ডাক্তার করে, ডাক্তারে কিতা করলো? ডাক্তারি আমার টেকা দিল, আমার গরুটা মরলো রে আল্লাহ। কিতা রে তখন? ওই রে পুত, আল্লায় নিছইন গি রে কাকি। তুমরা কিসমতে আল্লায় খাওয়াইবা, বুঝছস নি? কপালো নাই। তুমরা বড় আশা করছিলা দুধ মুধ খাইতায়। আব্বা, কাইন্দো না, আর রোজা মাইয়া দি। আচ্ছা রে পুত। আইও রোজা, আর কই দিবে, সামনে রোজা। হয় রে পুত। কান্দিয়া কিতা করতাম? চলো যাইগি। আল্লাহর মাল আল্লায় নিছে, বুঝলি? যাও। যা কপালো আছে তা অইবো। খালি তাই আল্লায় নিছে। কিতা করবা? সাইদ ভাই, তোর মা কইবে, জামাই দিল, গরুটা বলবো। কিতা অইছে? আচ্ছা, কিতা করবা আর কান্দিয়া? কান্দিও না। গরু মরি গেছে, আল্লায় নিছইন গিয়া, কিচ্ছু করার আছে নি? বাদ দেও। রোজা মাইয়া দিন, তুমিও রোজা, আমিও রোজা, যাও, গরুর গুড়ি গিয়া ফালাও, ফালানির ব্যবস্থা করো, মানুষ দুইজন লইয়া যাও। ও গরুটা আমার আজ হকল ভরসা, আমার গরুটা মরি গেল। কান্দিও না, বুঝছো নি? কিতা করবা? যা যাইবার তো তা গেছে। এখন হুনো, আজকে তো 20 রমজান, বুঝছো নি? আর 2 দিন পরে ঈদ। এরে, মুরুগ অগুন বেচিয়া নানি? কার থাকি টেকা আনছিলা? হয়, অগুন আগে দিলাইতাম। ঈদ আইছে আমার মুরুগটারও। কিতা করবা এতে অখন? বাচ্চা দুইওগুরে দেওয়া লাগবো, আমি তো কিচ্ছু অগুন কালকে ধরিলিও মুরুগ, ইতা বেচিলিমু নি আর। বেচিয়া তার ঋণ মারিলিমু। আচ্ছা। ছাড়িও না, ভুলেও ছাড়িও না, কালকে অগুন বেচিয়া তার ঋণগুন মারিলেই। আচ্ছা, কান্দিও না, যাও। গরুগু ফালানোর ব্যবস্থা করো। আচ্ছা, তার গরুগুন ফালাই, আরে তো, এই মানুষের ব্যবস্থা করি, গরুগুনকে ফালাইতাম। আল্লাহ, আল্লাহ, তুমি গরিবর পাশে থাকবে। কিতা খবর, ভালা আছো নি? ভালা আছি ভাই, কিতা খবর? কিতা খবর, ভালা আছো নি? জি ভাই, ভালা। কিতা খবর তোমার? তোমার নেতার খবর কিতা? জি, ভালা আছি। ফেসবুক খালি দেখলে তো দেখা যায় খালি তোমার নেতার ছবি আর রিলিফর ছবি। 10টা দিয়া, ও 10টা মানে সারা বছরও খালি ওগুন দেয়, ছবি তুলিয়া দিরা জেনে যায়। জি ভাই, দিরা ভাই, তোর দান্ডা সব তো, আমরা ভাই একটু আপনারা খেয়াল করি জানো। কি কিতা, অবশ্যই তোমার জানোর প্রতি আমার নজর আছে, আশীর্বাদ আছে। ওকে, তার ভালা থাকো। জি ভাই, ওকে, দোয়া করবা দিও না, ভাই। আলামিন নি ওটা বাবা। আরে বাবা। কিতা আছে? মন খারাপ দেখি। কিতা অইছে? হয় রে পুত, মন খারাপ খারাপ লাগে। 5 দিন পরে আমার গরুটা মরি গেছে। তোর তুই টেকা নিলাম না নি? হয়, হয়। নিয়া কুন্তা করতে পারছি না রে বাবা। আল্লাহর মাল আল্লায় নিছে। আমার গরুটা মরি গেছে রে, দোয়া করি। কিতা করবা? টেনশন করিও না, আল্লাহর হুকুম। আর ডাক্তারি না করাইলা কইলা? করাইছিলাম তো রে বাবা। ডাক্তারে কিতা ডাক্তারি করলো, আমার টেকা কুন্তা দিল, আমার গরুটাও মরলো। অখন রে বাবা, তোমার টেকা লইয়া চিন্তা করা। এই মুরুগুন আছে, অগুন বেচিয়া তোমার কুন্তা দিলে এগুলো, বুঝছো নি? চিন্তা করিও না। না, যাই কিতা কও, আমার তো মুরুগ উরুগ বেচা লাগতো নায়। আমার টেকা অখন দরকার নাই, লাগলে আমি কইমু নে, বুঝছো নি? তুমি বেচছো না। আচ্ছা রে বাবা, আচ্ছা, খুশি অইলাম তোমার কথা কানে, আল্লাহ পাইলাম রে বাবা, বড় খুশি অইছি রে। বিপদের সময় একমাত্র তুমিও আমার পাশে দাঁড়াইছো, যাই রে বাবা। আচ্ছা, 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 টেনশন করিও না। আচ্ছা, ওকে। আচ্ছা। আসসালামু আলাইকুম লিডার। ওয়ালাইকুম সালাম। কিতা বা রিপন, ভালা আছো নি? জি ভাই, ভালা আছি। রাসেল, কিতা খবর? জি ভাই, আলহামদুলিল্লাহ, ভালা। কিতা খবর? কিতা ভিউ উঠের নি ফেসবুকো? জি ভাই, উঠে। নিজে কিন্তু শেয়ার করো তো। জি ভাই, করাম শেয়ার। দেখছো নি? পরদিন যে দিছলাম। জি ভাই। পাইছো তো, হকল গরিবে পাইছে। জি ভাই, সব তো ঠিক আছে। বাকি রাখলাম না, বুঝছো নি? না, ঠিক আছে ভাই। ইলেকশন আইতে অইবো। গরিব গুরুবার বাদে যদি আমি চাই না, জি, জি, চাইতো জি, কে জি, বা? জি ভাই, জি, জি। হকলে পাইতে অইবো, কিতা কই বুঝছো নি? জি লিডার, পাইলো। রাসেল, রিপন, ঈদ তো আইলো। জি ভাই। না কিতা? জি। তোরা রিলিফ ফিলিফ দেই তো। জি ভাই। এলাকার গরিব গরিবা কিতা পাইতো না নি? জি ভাই। লিডারর আছে, পয়সা আছে। জি, জি। হ্যাঁ? জি ভাই। তো একটা লিস্ট করি লিও তুমি তাইন। জি, আর ইনশাআল্লাহ। এবার আর বেশি দিরাম না। এক 20টা চিন্তা করাম, 20 প্যাকেট, বুঝছো নি? ওই তো, ওই তো আর ভাই। থাকবো এমনে ব্যাগ অকল ইতা ভরা ভরা থাকবো। 300 টেকা করি প্রত্যেক ব্যাগো, 300 করি দিমু। জি ভাই, ইনশাআল্লাহ। 300 টেকার জিনিস থাকবো। জি ভাই। কুনু গরিব মানে ইও পাইতা না। জি, কুনু সমস্যা ঠিক আছে না? জি, ঠিক আছে। আর একটু খেয়াল রাখিও লিডার ভাই। জি, ইনশাআল্লাহ। আর কই যিতা না তুমি জানো, আমি না তো ভাই। বাড়িত যাইবার কথা, ইয়ে করিও। লিস্ট লইয়া, আর কাইল সময় করি আবার লিডারর বাড়িত আইবা, বুঝছো নি? জি, ইনশাআল্লাহ। আর আমরা বইয়া একটা ইয়ে করি লিখবে। তো রাসেল, ইয়ে করো, কিতা করো? সেলফি দিলো, ফেসবুকে শেয়ার করবা না। লিডারর লগে দেখা অইছে, জি ভাই, আমি বন্ধু ভাই। শেয়ার করবা না। আয়ো, আয়ো, আমার কাছে আয়ো। তুমি জানো আমার নিজর মানুষ। ঠিক আছে, আমার ইয়ে করিও। ও, তোমার হোয়াটসঅ্যাপ নাম্বার দিমু নে, বুঝছো নি? আর তোমার হোয়াটসঅ্যাপ নাম্বার দিমু নে, একটা সুন্দর করি লাগবায়। জি, ইনশাআল্লাহ। লিডারর বাড়ির সামনে। একবারে লিডার বাড়ির বারোইরা, অমনগত অবস্থায় লিডারর লগে দেখা অইছে, একটা সেলফি নিলাম। জি। হ্যাঁ? জি, ইনশাআল্লাহ। ঠিক আছে না? ঠিক আছে। আচ্ছা। জি, আর কই দিতে যাও। দেখো জানা নি? এই যে ভালো থাকো। ওকে। যাও। খেয়াল রেখো। সালাম আলাইকুম ভাই। ওয়ালাইকুম সালাম। কিতা রাজু, ভালা আছো নি? জি ভাই, আপনি ভালা আছেন? অয়, ভালা। কিতা বা, কিতা মনে করি? জি ভাই, ভালা আছি। ইদানিং ভালা রিলিফ উলিফ দিরা দেখরাম। কিতা কবা? ইদানিং কেনে? রিলিফ তো আমি দিরাম, ওইটা আইজ তো নেনি। কত বছর ধরি দিলাম রিলিফ। আচ্ছা, বাদ দেও, ইতা মাতরাম না, ইদানিং তুমি খালি হুনতায়। আর কিতা তুমি হুনো না নি, আমি সারা বছর দেই রিলিফ। তোমার কিতা আছে নি কেউ? তোমার মাঝে গরিব গরিব যদি তোমার কেউ থাকে, তে অসুবিধা না, দিও, আমারে লিস্ট দিও, নাম দিও, দিমুনে। না ভাই, আমার কেউ লাগতো নায়। আপনার চাচার ঘরো ভাই হুনছিলাম যে মেহেন্দি ভাই, তান একটা গরু মারা গেছে, বুঝছইন নি? তান মুখে একটু খেয়াল নজর রাখইন না কেনে? হ্যাঁ? মেহেন্দির বায় যাইতাম? মেহেন্দির বায় যাইতাম কিতা আমি? হ্যাঁ? আমি চাই না নি? আস্তা গাঁওর গরিব, এলাকার গরিব দেখরাম আমি, রিলিফ দিরাম। হ্যাঁ? অত আইজকেও ইয়ো তার লগে ভাইয়া ইয়ো করছি, লিস্ট করছি, কইছি করা লাগি, রিপনরে আর ইয়োরে, রাসেলরে কইছি লিস্ট করা লাগি। হ্যাঁ? গাঁওর কইছি গরিব দেখিয়া দিমু, লিস্ট ইয়ো দিমু। মেহেন্দিরে হুনো, হুনো। মেহেন্দিরে আমি কইছি, কয়দিন কইছি, রিলিফ উলিফ লাগলে নিতো, হে রিলিফ নিতো নায়। কত বড় বড় লোক তাইন, তানরে রিলিফ দিতাম নায়, আর তানরে আমি দিতাম মানে, হ্যাঁ? আমার কিতা কিতা নাম ফাউন মুনি না কিতা? চাচার ঘরো ভাই, চাচার ঘরো ভাই। রিলিফ নিবা, আমি কইছি রিলিফ নেওয়া লাগি, তান রিলিফ অইতো নায়, তাইন রিলিফ নিতা না, তাইন গেরমাই দেখাইরা। আপনারও চাচার ঘরো ভাই মেহেন্দি ভাই। অয়, না, আমি রাগও কররাম না। উচিত কাম মাতরাম, তোমার তো বাদ লাগতো পারে, বুঝছো নি? আচ্ছা, যাও, যাও, তোমার যদি অত প্রেম যদি হামাই যায়, মেহেন্দি লাগি প্রেম বার্তা হয়, তুমি বাড়ি যাও, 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 তোমার পথে তুমি যাও। ওয়ালাইকুম সালাম। মানে, কি প্রেম দেখাইতে আইছো? আমি যেমন রাগ করো, আমি রাগ করার কিতা আছে ইনো? আমি দিরাম না নি, আমি রিলিফ দিরাম না নি মিয়া? কত গরিবে রিলিফ পার। মেহেন্দি নেন না, আমি কিতা জুরে নিয়া দিলাইতাম তারে? বাবু যদি মাতো লাগি আইছো না। তো কিতা খবর পাঠান দিকে? লিস্ট করছো নি? জি ভাই, লিস্ট আনছি। কতজন দিছে? ওই ভাই, হ্যাঁ? এই কিতা খবর? মোটামুটি খবরটা, 300 টাকা রুটি আর কিতা দিতে। ইলা ওই রকম না। আচ্ছা, ইয়ার, বহুত দিন ধরে চা খাও, চা খাও, চা খাও। এ ভাই, শুনলেন আমরার লিডার হালত, 200 টেকার, 300 টেকার কিতা কিতা দিয়া, আর কিতার হালত খালি কইরা আমরা শেয়ার করতাম ফেসবুকো। ও বন্ধু, হাছা কইছো। তাইন আবার 200 টেকার, 300 টেকার জিনিস দিয়া আবার চেয়ারম্যান আর এমপি অইযিতা। ই বেটার তো ভাই, লগ ছাড়া লাগবো বন্ধু এখন। ওই, হাছা কথা কইছো বন্ধু। চল বন্ধু, আর কিতা করবো, আবার তো লগে থাকি। যদি দল বদলাই তো মাইনষে আমরারে অন্য ভাববো। তো দেখি শেষ পর্যন্ত কিতা হয়। চল বন্ধু। না কসাই, ও মুরব্বিটা মরি গেল। ভাবছিলাম যে ওকে কইছিল ঋণ দেওয়া লাগতো না, কইছিল রে ভাই, ঋণ দেওয়া লাগতো না। এখন তো আমি কইছিলাম যে ওগুনটা বেশি আর নাইলে আমার ঘুরতে লাগি কিছু কাপড় চোপড় কিনে দেবো নে। এখন কসাই আমার মুরব্বিটা মরি গেল। কিতা করবা তে আর, বাচ্চা কিতা লাগে? সে আমার কিতা করতাম কসাই? আমার মুরব্বিরে কি বুঝ দিতাম রে আল্লাহ? কোন যাইতাম আর কিছু রে? আমার যাওয়ার জায়গা নাই। চাচা করে বাইরে গেছে, রিলিফ দেয়, রিলিফ। এ বড় লোক, এ ফেসবুকো দেয়, তাতে আমার রিলিফ আনতাম বলে গিয়া, আমি তার কাছে যাইতাম। দেখি আল্লাহ কিতা করে, আমার বাচ্চা তুই যা করে আল্লাহ করবো রে। আচ্ছা, কান্দিও না, কিতা করবা? গরুও মরি গেছে, মুরুগও মরি গেছে, ইতা আল্লাহর মাল আল্লায় নিছইন কি? কান্দিয়া কিচ্ছু না, আল্লায় যে নিছইন, আল্লায় আবার দিবা। গরিবরে আল্লায় মারইন না, আল্লায় দিবা। কান্দিও না। আব্বা, কান্দো না, আব্বা। কান্দো না। না রে, কানতাম কেনে রে? তুমি চিন্তা করিও না, বাবা আছি, আল্লাহর মাল আল্লায় নিছইন কি? আল্লায় আমরারে পরীক্ষাত ফালাইছইন। বুঝছো নি শিউলি? যাও তাহলে এক করে যাও, দেখি আমি কিতা করা যায়। বাবা। আল্লায় দোয়া করলাম, বলা, ইয়া টেকা দিবা, অইনা টেকা দিবা। আচ্ছা রে, আচ্ছা। আল্লাহ। আচ্ছা রে পুত, আচ্ছা। আল্লায় তুমারে বড় করউক। আল্লাহ, আল্লাহ, আমার দুইটা বাইচ্চারে রে আল্লাহ, শিয়ান করি আল্লাহ, দিনখান আমার ফিরাইয়া দেও রে আল্লাহ। আল্লাহ, তুমি সবতার মালিক।